ជាតបតៃក៏គួរតែនិយាយដែរបើយុទ្ធសាស្ត្រអ្នកប្រជាតបតៃយើងមិនបាននិយាយទេអានឹងយុទ្ធសាស្ត្រគឺយើងរៀបក្បួនសម្រាប់វាយបុកវាយសម្រុកដកថយហើយបើជាកលវិធីអានឹងយើងនាំគ្នាជជែកឲ្យបានច្រើនជាកលវិធីនៃអ្នកប្រជាធិបតេយ្យណាបាទអញ្ចឹងកាលពីម្សិលមិញខ្ញុំនិយាយពីរឿងហ៊ុនសែនគឺជាជនកម្លៅជាជនពាលគឺពាក់ព័ន្ធជាមួយនឹងការសរសេររបស់ហ៊ុនសែននៅលើទំព័រ Facebook របស់សែនហ្នឹងគឺនយោបាយចិនតែមួយរបស់ហ៊ុនសែនដែលពួកអមយថាងរបស់ហ៊ុនសែនតែនិយាយថាហ៊ុនសែនធ្វើនយោបាយការទូតបែបស៊ីជំពូបែបពណ៌ចម្រុះប៉ុន្តែគោលនយោបាយការបរទេសរបស់ហ៊ុនសែនមិនមែនជាគោលនយោបាយបែបស៊ីជំពូឬក៏គោលនយោបាយបែបពណ៌ចម្រុះទេគឺថាហ៊ុនសែនបាក់ពូហ៊ុនសែនគាត់និយាយចឹងមែនប៉ុន្តែហ៊ុនសែនត្មងគឺថាគាត់បញ្ជាក់ថាអញអត់នៅជាមួយពួកស៊ីជំពូទេអញនៅជាមួយកុម្មុយនីសចំត្មងមានន័យថាហ៊ុនសែននឹងនៅជាមួយចិនគោលនយោបាយប្រើគោលនយោបាយចិនតែមួយបាទចឹងហើយបានជាហ៊ុនសែននឹងជារឿយហ៊ុនសែនតែងតែប្រតិកម្មចំពោះបណ្ដាប្រទេសលោកប្រជាធិបតេយ្យទោះជាស្ថានភាពនោះទោះជាបញ្ហានោះមិនមែនជាបញ្ហារវាងអ្នកប្រជាធិបតេយ្យជាមួយនឹងហ៊ុនសែនក៏ដោយក៏បាក់ពួកហ៊ុនសែននេះតែងតែយករឿងទាំងនោះមកធ្វើការផ្សារភ្ជាប់រវាងហ៊ុនសែនជាមួយនឹងប្រទេសលោកប្រជាធិបតេយ្យដតៃទៀតគោលបំណងគឺដើម្បីបំពេញមហិច្ឆតានិងបំពេញគោលនយោបាយរបស់ចិនតែមួយរបស់ខ្លួនបើរឿងនិយាយឲ្យអាក្រក់ស្ដាប់បន្តិចគឺថាហ៊ុនសែនធ្វើនយោបាយការបរទេសដើម្បីចៅហ្វាយងាយរបស់ខ្លួនគឺកញ្ចះចិនហ៊ុនសែនគឺជាកញ្ចះចិនណាគឺជាកញ្ចះចិនខ្ញុំមើលបងប្អូនណាទៅសេថាម៉េចហ្នឹងមិញត្រីវែងគាត់ថានាំគ្នានិយាយពីរឿងសោកខេងតាក់តងជាមួយនឹងលោកសំរងស៊ីអបានអលោកពូព្រៃវែងឬក៏អ្នកមីងព្រៃវែងអរឿងសោកខេងជាមួយនឹងលោកសំរងស៊ីតាក់តងគ្នាឬក៏យ៉ាងណាខ្ញុំពួកយើងខ្ញុំមិនសូវដឹងស៊ីជម្រៅទេប៉ុន្តែដោយសារយើងផ្អែកទៅលើសារនយោបាយរបស់លោកប្រធានសំរងស៊ីគាត់បានសរសេរបែបហ្នឹងហើយវាជារឿងល្អប្រសិនបើដូចអ្វីដែលលោកសំរងស៊ីគាត់បានលើកឡើងមែនចឹងហើយអ្វីដែលយើងអាចនិយាយបានគឺយើងគ្រាន់តែថាខ្ញុំអត់និយាយពីរឿងខុសពីរឿងត្រូវពីរឿងថាការដែលសំរងស៊ីទៅចាប់ដៃជាមួយសខេងជារឿងខុសទេដោយហោចណាស់ក៏យើងដោះស្រាយវាបាននយោបាយគឺរកច្រកសម្រាប់ចេញច្រកយើងរកច្រកសម្រាប់ចេញអញ្ចឹងវាបាននយោបាយត្រូវតែដោះស្រាយហើយដើម្បីដោះស្រាយបានត្រូវតែមានការជជែកគ្នាហើយបើជជែកជាមួយហ៊ុនសែនមិនបានយើងអាចជជែកជាមួយនឹងអ្នកបន្ទាប់ពីហ៊ុនសែនបានយើងអាចជជែកជាមួយនឹងអ្នកបន្ទាប់ពីហ៊ុនសែនបានអាហ្នឹងគឺជាអ្វីដែលយើងគឺជាអ្វីដែលយើងអាចធ្វើបានអញ្ចឹងណាអានឹងចឹងហើយបើថាយើងមិនចង់ជជែកជាមួយហ៊ុនសែនអានឹងយើងដាក់សំណួរសួរថាតើយើងទៀមទាយុទ្ធធរធ្វើស្អីបើយើងទៀមទាយុទ្ធធរមិនជជែកពីរឿងយុទ្ធធរជាមួយនឹងហ៊ុនសែនជាមួយនឹងគណៈបព្វប្រជាជន
มาดามใบบานยุติทอต่อแต่ยืนโจตือต่อตังคะแนนในขนมเพลย์ตลากาดามใบบานมอกในกาบังรูบังรวมนังซับซานในโยบายหลังวิ้งเวต่อแต่ยืนจะเช็คในยีจะมุ้ยนั้งเนี่ยในโยบายบ่คนไซน์มันอ่านยีจะมุ้ยยืนบ้านยืนในยีจะมุ้ยโนน่าได้อ่านในยีจะมุ้ยยืนบ้านในขนมกระดาษปะปะจีจุนอันนั้นคือเชียไว้ในยืนถอดฟื้นย่อมอันยีปีเอิงเข้าเฮืองถือสำคัญคือโยบายคือดำไปพาไปย้อยไปเตี้ยเช่นนั่งไปชีบรอดมาเปรียคลาเนี่ยโยบายบังเอาขลุ่นบันเต็กมันเนี้ยดำไปเตี้ยเช่นนั่งไปชีจุนก็เชี่ยเรื่องตรำเตยจังไงจังไงมันย่อมย่อมขวานันเจตีลูกปูหรือก่อนเนี่ยมิงไปเวงแต่ขยมหนึ่งปูยื่นจะเจยื่นลูกซอมหนังซีนั่งยื่นก่อนนะท่าเบอร์ซันนาจีมีนจังแมนยื่นก่อนนะปากกาท่ายื่นไอกระเพียบมายื่นไอกระเพียบบอมบอนเถื่อปีนัดเถื่อปีนัดมือคลำซาเปี้ยได้ลูกประเทศซอมหนังซีก็บานสดใสกฎบานสะเซนในขนมคลำซาในเปียบอกว่าได้ก็อาเมนเข้าเลยก็อาเมนตะเซเข้าไอ้บันติกไอ้หนึ่งยืนมือจะล้มหรือก็ไอ้หนึ่งปุ๊บซีพีพีกัดยืนจะล้มไอ้ปุ๊บซีพีพีกัดยืนจะล้มปัตย์ไอ้สำเนาโลกซ้อมหนังซีสมัยขยมขยมอาเมนยืนจะล้มสมไปตับบันติกขยมอาเมนยืนจะล้มบาคยมามินยุลจะล้อมคยมชุบบ้าจะบุยหนึ่งสำเนรบอลูกซ้อมดังสีบรรทายคยมเนื้อแต่ประกาศความโถบาอันนั้นคยมผ่อนในจังจะเหน็บจูนปนังบาจังกาปีมาสามัยนึกคยมบานในใจเหืองนั่งให้ลังเงยไม่ยิ่งกบช่อมในใจปีเรื่องการความโถแต่เลือสำเนลูกซ้ำดังซีดังได้ให้ผู้สิบีอะไรนั่งเกี่ยนอมคือไวตราเกี่ยวว่าไวตราทาปอดเมียนอย่างนี้คือเจ็บปอดเมียนคลายคลายจังเมียนในทาผู้สิบีวิชื่อได้แมนเทนได้ชื่อมาอุ้ยชื่อจกจับขนมเอารามันกู้สำเนอักราระบาลุกซำรังซีเพื่อเอากรมโลกคนแสนชุดลีลีโดยชนสักหนออันนึงไปโยงตามเพียซาละเขาเพียซาละเขาเก่งใหญ่ยังนะในอามานิลบุนิคิมนะตาไอ้ตาหน้าเฮยอาบุนิคิมเนี่ยไอ้จังเต่านะเนี่ยอัดยุลคือเนื้อตาอัดยุลเนี่ยยุลคือยุลให้เกิดทางลูกซ้ำหนังสีเบาเอาปุ่นซีพีพีชลูกคเนเต้ปุ่นซีพีพีกินใจจังนะเนี่ยใจตาโอ้ลูกซ้ำหนังสีก่อนใจจังเธอเอาหุ่นสายหนังซอเคยหนังปากกาต่ำนอหนังคเนียนะเธอเอาซ้ำหนังซีหนังซอเธอเอาหุ่นสายหนังซอเคยนึกชลุกเนี่ยแต่ปนังเต้อันนั้นปุ่นซีพีพีนั่งกิโยคืนจังนะกิโยคืนจังไฮเมียนบอมโอนยืงมวยหยุ่มนุ้นก็กัดโยคืนจังได้ก็กัดโยคืนจังได้ปัตตาการโยคืนบอกบอมโอนอย่างนั้นอับสำคัญนี่มันสำคัญนี่สำคัญคือสารนั่งเวทเวอร์เอาปูซีบีพีนั่งเวียทะลุทะเลเอาแร่วิชิบสารในขนมเอาแร่เลยสำคัญในถังนั่งสำคัญในถังนั่งเอาแต่ปูซีบีพีทะลุทะเลขนมเอาแร่คือสมาร์นั่งยังไว้จอมกันไหลไงยังไว้จอมกันไหลนะธรรมดาที่ธรรมดาเด้การมนุษย์แต่การน่าไว้จอมกับไหลชื่อไอ้เสกโอ้ยไอ้
บอัดจอมกันไล่ไงไว้จับตัดกูดเอาไว้ไว้ตามชัดขมิ้นเตยกับมาเร็คขมิ้นเตยละวุ่นเลยปัญไตบอกไว้จอมกันไล่ชื่อจอมกันไล่ชื่อให้อากันไล่ชื่อนึกมิ้นในทวิจิโรบูสแนมบอกขมิ้นโรบูสแนมเตยวิอัดชื่อเดให้บอยังยิ่งไปจับไว้ยังเอาแต่จับจอมตะเป่าเว้ยจับจอมตะเป่าเว้ยบางคนนะไม่สุดท่าตาขณะปะไปยืนจนมีนตะเป่าเว้ยมีนแมนอัดมีนตะเป่าเว้ยมีนตะเป่าตะเป่าระบบขณะปะยืนจนหนึ่งโซเคียนหุ่นสายหนึ่งโซเคียนมีนแมนอัดมีนนี่มีนจังไห้ในปีนาได้ยังจับจอมกันไล่นั้นเวทเถิดตับรุมโยชเวทเถิดแต่ชื่อจบจับเวทเธอแต่ชื่อจบจับเฮ้ยชื่อยิ้มกาเปียกอะไรตะเป่าเว้ยก็เอาวิปเรสรัมต่อตัดติดก็เอาวิปเรสรัมต่อตัดติดมาจังไงอันนั้นคือขยมก่อนแต่ในยัยปนังไงเฮ้ยจังเกท่าเออลูกซ้อมหนังซีปากแก้วก็เดมียนคลายคลายจังเกท่าแน่ลูกซ้อมหนังซีอย่างนั้นก่อนน่ะตามไปจับผมไปผมบักสอเคงหนึ่งโลคนสายงานนึงเสียตะเกธาเสียตะเกธาปัญญาเรื่องปิดมันประกอบธาโดยเกธาโดยเกยโยคือนี่ฉะนั้นนะบอกว่านะนั่งยมก่อนนะยมกันนะยมสมก่อนนะปัญไทม์ตะลือในนึงปัญญังเตี้ยจ่อปีบัวยมเคยปุ๊บซีพีพีนึงกับปงตะปักไก่ปักกันนะเราอยากบนนิคมนั่งลือธาอดยูเตหรือธาแกงนั่งปจูนะบนนิคมนั่งเตะสอกได้โจ้ยหรือธาแกงมันปจูเนี่ยหรือธาบนนิคมนั่งไอจังเตะรู้ในกันเอาปฏิสอกสันติเพียบแม่วิจังเลยชอบไวโดนัทเลยแม่มือเตะไวโดนัทฮอตปีจังวิชอบเธอตะไคร่โดนัทแต่วิจังเตะฟื้นตะไคร่ในกันเอาสอกมามาดองไอ้บองบอลมืออาบุญนิคิมยัยในกระนองลายในกระนองไอ้อาโมยนั่งปะพลีปะเพลิดนะบัตรสอบขมายยมท้าเบอร์เวียนเมียนลอยน้ำอะไรเจ๊นะเวียนเมียนลอยแข็งน้ำอะไรแต่ในสอบขมายแต่หัวสีสอบขมายยมท้ายังยู่มาชั่นน้ำปู่เนี่ยสอบขมายเบากับบุญนาคิมว่าฮาลีปะเบากูดเขาปู่อันนี้วิวปะเพลิดวิวสกอลขมายวิวสกอลปู่ซีบีพีนั่งสตาร์เงินไปจ้ะวิสกอปุ่นซีพีพีสตางค์ไปจะไงหรอไงนี่เป็นความฝังความเถ้าปุ่นซีพีพีส่งไปแต่เจมส์ออกเมียนปนังอาเรียนเตวิในโยกในจกขมายนี่แบบปุ่นเจมส์ออกเมียนมนุษย์ปะเพลินนะเจมส์ออกมนุษย์ฉลาดปนัดถ้าเจมส์ออกกาปีโป่งได้โจกอยเมียนปนท้ายเจมส์ออกก็ฉลาดก็เมียนตอบสบัดเฉินปีเนี่ยประเดี๋ยวปุ่นก่อนติดถ้ากอดโยปะทอยโยกลอยโยกะลูกหางลูกกระสังลูกหางกระจอนะลูกเตะจูลระบาดกวาดนั่งเตะโหซีเนอร์สกมาก็เตะเตะก็ได้คาดคันมันเตะเตะก็ดังท่ากะโลบกวาดตุ้จีเจโหซีปนังเมนก็เจแต่ในขนมปีพบสัจจะรัตเตไปพบตุ้จรัตก็อัตตอนเจในลาวที่ก็เถื่อเรียนร็อกซีในขนมปีพบตุ้จรัตต่อเตียนให้เบกะโลเจมสกนี่กะโลปปวนลูกเจมส์ชอกนี่บาตะหอซีสัจจะเตหอซีสัจจะรัตในក្នុងศอกខ្មែរគឺត្រូវតាលាយយ៉ាងมองធបសបត្តិប្រមាណក៏លាយដែរនៅศอกខ្មែរតតចេះហោស៊ីកាប់តាវបើមិនហោស៊ីកាប់តាវទេគឺថាมันអាចមានបានទេណាគឺมันអាចមានបានទេអានឹងអញ្ចឹងបងប្អូនកាលពីចំនួនមុនណាអ្នកនៅអាមេរិកទៅហូស៊ីនៅស្រុកខ្មែរតាមស្គាល់តាមរយៈនេតសវឿនស្គាល់តាមរយៈខ្សែស្រឡាយបលិះទៅហ៊ានធំធំបនស័កធំធំអីឡាក់នឹងឡាយជាដើមទៅដល់ហ្នឹងឲ្យគេឈរឈ្មោះឲ្យចូលយើងនៅអាមេរិកនោះយើងមានអត្តសញ្ញាណប័ណ្ណខ្មែរណាជួនណាអ្នកខ្លះគាត់ចេញមកគាត់ចេញមកអាមេរិកនឹងយូរហើយចឹងទៅគាត់អត់មានអត្តសញ្ញាណប័ណ្ណខ្មែរគាត់អត់មានអីចឹងទៅគាត់ប្របាក់នៅក្នុងការទិញចលនៈទ្របនិងអចលនៈទ្របមួយចំនួនបាទជាពិសេសអចលនៈទ្របអចលនៈទ្របមួយចំនួនហ្នឹងយើងប្របាក់នៅក្នុងការទិញដាក់ឈ្មោះយើងហ្នឹង
ยื่นเถื่อแต่เผื่อชั่วโมงเกี่ยนในการติงเบอร์เนี่ยนั่งเมียนชั่วโมงบองปอนในจังทึกโยชั่วโมงบองปอนนั่งมาติงเตอร์เอาบองปอนนั่งช่วยติงอาจารย์หน้าถวบนั่งเตอร์ให้เบอร์สันนาจีเนี่ยคละสกอตตามเยอะเนี่ยทมนึกเติมรถถังตามเยอะเนี่ยทมนึกคือปึงเนี่ยทมนึกเอาโชชั่วโมงเอาดูจีเนี่ยคละเติมเบอร์สันทากีเติมเบอร์โอไตล์เติมเบอร์ไอ้ลอลอยนั่งเนี่ยเมียนลอยเติมเบอร์โอไตล์เบอร์ไอ้จังเถื่อปึงเนี่ยทมทมเอาโชชั่วโมงเอาดูกระนองกาเบอร์โอไตล์นั่งมาคว้าไอ้เนี่ยนึกสกอาเมกังเติมเบอร์โอไตล์เนื้อสกมาตัดตอนนั้นปู่อาทมทมนั้นบางบานตัดปีไปชั้นน้ำปู่อนุวิกิบยศิคติกอโอตายปอบกูดเข้าหมอบเตียงเนี่ยคลักก็หุ่ยคลุ้นเนี่ยคลักก็เก็บใบสำลับเจ้าดอยอัดดังหมกมาเก็บใบสำลับเจ้าดอยอัดดังหมกนะการในจีเฉินได้แต่การล้างเนื้อขนมสกมาจะง่ายบานขยำท่าใบจังเตอร์หอศีสกมาตัวตาเธอโดยแน่แน่แน่ชั้นจิตได้คู่เธอกับกับเธอสำลับสำลับในศพมาเยอะไงตัวตาเธอจ้องบ้านเธอโฮซี่จะมวยปุ่นฮุนแซนแมนไอเบิร์ดโดยอาบนนาคีเมนี่จ้องเธอไว้โดนัทในกระนองศพมาเห็นท่าใบบางหางโดนัททมได้อาบนนาคีมาไอเธอบางก้นโดนัทตู้มวยในกระนองศพมาก่อนตัดปลากระหังโดนัดตู้มวยนักน้องสกมัยมันยูทีปุ๊กคันสะพานนักเบาไก่ติ๊กเขียนเสาเนี่ยแบบไอ้ปุ๊บกูดเขาตลอดมอวิ่งน้อยอัดดังคลุนดีรู้ปุ๊บปัวไหนนักปุ๊กเกบปุ๊บปัวไหนมันสะอาดมันไอ้ปนักปุ๊บปัวไหนสะอาดที่ถ้าหาบนไหนขีมปนักมือตื้อมุกไอ้โดนเตะบังยังบ่ายเจี๊ยบปัวไหนนักมันสะอาดประมาณนี้หาบนไหนขีมนะมอกไอ้ดึงเตะบังไงเศร้าใส่ปุ๊บปัวไหนมันใส่จีสานมาดิหรือกลุ่มเตียงไหนอ่ะคลับมุกดึงเตะบังยังมันโอ้ปุ้นไม่สะอาดให้เบอร์เขียนเลิกอุตห้องอันมันจะมือเงยปุ๊บปัวไหนนะอันเลิกอุตห้องแค่ดิอันเลิกอุตห้องท่าอันเลิกอุตห้องท่าเนี่ยบ้านนั่นปุ๊บปัวไหนสะอาดนะต่อไปนะไอ้ลวดโดนัทนั่งไงเอาไอ้ปุ๊บปัวไหนลวดโดนัทนั่งไงสัวปัวใดน้องเต๋อเต๋อเตะเต๋องโยปุ๊บปัวไหนเตี๋ยไหนของจูไอ้ท่าไอ้ปุ๊บแม่ไอ้นะท่าปุ๊บแม่ท่าไอ้ปุ๊บอันนี้เราสกมานึงเอาไอ้ตาเคยใส่สะอาดสะอาดดูปุ๊บปัวไหนกูเดียงทมทมไม่ติดนึงโอ้โหอาจจะสกปรกจะว่าเอานะคันสะวันงกวางนี่ไทยบัดบาอาเลยจ้าโขมนั่งเหียงจ้าคืนคันสะวันนั่งติดกระทั่วจังแม้นปนไอ้ถึกนี่ตื่นนามองหน้าตานั่งดักนำไว้อาการาจบหล่อฮุดไอ้แผลไปอย่าบนนาคิมไอ้แผลไปไอ้ก็จะแผลไปเต้อันเนี่ยในศพขมายตั้งปีโต้ดอทมอ่ะเรื่องศพขมายมันนึกประเภทหน้าก็อันคืนนี่ไอ้อันคือจิตโกนเนี่ยไก่ขอกะสิโกเนี่ยวันนั้นโอนทอยในกระนองวันนั้นโอนทอยคืออันแก่ไปกับดาวฮอจิมโตฮอไอ้ไม่โกเมียนนี่ก่อนหน้าทากาสับได้น้องอันในลูกซ่องปนก่อนอันคืนนะอันคืนนะดูใช่ไหมไอ้เตือนนึงอ้อเตียงปปุ้นอ้อเตียงลอยติดอันเปียบไปไอ้อันนั้นควรจะเปียบเทปนะเบอร์โดยเจมส์สกไอ้ปปุ้นก็จ่าจ่าไอ้จังเดอสีสกมาวิมันไอ้เทปนะวิมันเตียงได้เตียงได้ผัวบองใส่ปปุ้นกัวซาบองเจมส์สกกันในกระเพื่อเพื่อได้บ่าไอ้บองเจมส์สกเจตปีมาไงเติมมาไงเจตอันอันตังอ่ะเลืออันตังอ่ะโคมไออันดละหุ่นไอเกิดไม่เจอไออาบุญนาคิมนั่งมุกโดนเตะบังมามุกโดนเตะบังคายแผงไอดำมุกเวียโดนเตะบังคายแผงจังเวียจังเตือนเอาสกมายชอบฮะไอท่า
บอร์มันปุ่นฮอนไซน์เบาก็ใส่ใส่ในขนมสกุลไม้เบากับบนนักเข็มนึงอะไรอ่ะมุกดึงแต่ปั้งมาชุ่มในงมนึงอ่ะนี่ครัวกับบาร์ประกองเตี๋ยแย่วิ่งจังอ่ะบนนักเข็มใช่ไหมทำไปปะไอ้การได้ยินเล็กนี่นะมาบนจะบนปุ่นซีพีพีตีโดยเหมาะเฮินเหมาะเฮินเหมาะเฮินนั้นบองบอลเธอดังเหมาะเฮินนั้นในศอกขม้ากาปีม้วนเกี่ยหายเหมาะเฮินนั้นแม่ชมเนี่ยหายไว้นะกาปีม้วนเกี่ยหายเหมาะเฮินนั้นอาเปียจงพงเหมาะเฮินสมโตตาเหมาะเฮินสมโตพ่อตาเหมาะเฮินตามมาเฮินนั่นแกหาเปลจงพุ่มเฮ้ยชมลือแต่แกหาเปลจงพุ่มเฮ้ยแม่นมาผมอาตาแกหาเปลจงพุ่มนึกซ้อมกับมึงบอกว่าได้ลือไปเปลจงพุ่มไหมบอกผมบอกว่าได้ถูกเลยตาเหมาะเฮินนั่งไงในศอกขม้าแกหายกอดอาเปียวจงพุ่มแบบการนั่งกอดยายอวดเหรอยายอวดเปย์เหรอโอ้ยอาเปียวจงพุ่มไปเฉินไปเฉินไปอวดจังไงให้มือบองบอลมือเหมาะเฮินยายนั่งคือดูคือในนั่งในจังในศอกขม้ามีอาเปียวจงพุ่มนั่งไปเฉินไปสมใจอวดจังอุดเองอ่างไงนาไอ้นาต่อสู้กาปีปฏิชีตมาดังจิกาปีโป่งใส่ดินะมาดังจิกาปีโป่งไงอาตานี่มาดองหัวตัวโจเลยนี่มาดองหัวตัวโจเลยน้องเฮ้ยเถื่อนแมนแกให้อาปีจงพรมนั่งเถื่อนแมนมาดองหัวตัวกาปีไอ้กำสคาตัวลูกกำสคาตัวมาดองหัวตัวกาปีลูกซำรังซีตัวเอ้ยมาดองนู้หดตื้อโจลได้โจลจึงจมูกดำชัดไรตื้อเฮ้ยดอกข่อยเมานั่งคือชกตื้อความเถอะดำชัดไรไอ้ตื้อคือตื้อความเถอะไอ้หุ่นใส่ในตื้อเฮ้ยพอต่อไปคือตื้อความเถอะหุ่นใส่ในจังตื้ออ่ะเลยนั่งคือตื้อโจลโจลจมูกกันหน้าปะกันแน่ตำรงใส่เกนู้หดโจลเชื่อมตาหลงไอ้หลงจังไอ้บางแกท่าโอ้อาตานี้ไปหายจีแมนแกหายอาเปียวจงผมนั่งไปอัดข้องแมนนะไอ้เปียนั่งมักขมิธิดาภูนั่งเยซูฟีอันเดอร์แซนนั่งกอดตาซาฮาวเหมาะเฮินอ่ะเปียวจงพุ่มไอ้กอดท่ากอดฮาวตามเนี่ยศกเนี่ยพุ่มในศกขมายได้กอดฮาวเหมาะเฮินอ่ะเปียวจงพุ่มไอ้สัตว์แม่นั่งไอ้สัตว์ละงวงไอ้ตาเฮินนั่งตาเหมาะเฮินนั่งจ่าตาคังเลือดได้จ่าตาขมาเลยเปียจ่าเปียเปียยัยอ่ะกอดสับติดนั่งไอ้จ่าตาขมาเลยไอ้ชมยัยเปียงเหมาะเฮินนึงติดจอกาโอนใส่สมสุขาสมตุกัดจบปนแต่เนี้ยกี้ให้การได้กัดมอสกไทยบองโอนเหมาะเฮินนึงเท่าทีปะนะบองโอนมันนึกไทยธนูด้วยนะเหมาะเฮินนึงเท่าทีปตั้งปีจำนวนโอนสมสุขาได้กัดหดมอสกไทยกัดย่อสบายจึงกบแน่อาหูบไถคอกระปองใบเนี่ยนู้กาน้องแน่อาหูบไถคอกระปองใบเนี่ยนั่งกอดมันโยสบายชื่นตะนอบชื่นตะกบอาหูบไถคอกระปองใบเนี่ยนั่งมาให้ดาวเปลกอดโยสบายชื่นตะกบอาไถคอกระปองใบเนี่ยนั่งเกมันดึงจับกอดนะดาวเปลดึงจับกอดมันหดมาสกไทยดากอดนหัวตัวสกไทยบองโอดังมาจากการนั้นเหมาะเฮินนั้นตัวเตะตรงแน่บองใส่ปอนใส่ซ้อมสกหานั่งหายไปได้เหมาะเฮินหลังตัวไทยอ่ะตัวนั่นปอนใส่นั่งจูบกูบอกน้องเหมาะเฮินนั้นคือจองจูบโดยท่าใหญ่เนาะเวียขมายังให้แต่ใหญ่เนาะจองนัดเกตจูบให้สัญญาเอาเลยเกมาร้อยดอลลาร์การนั่งยืงมันดังท่าตาเซนาริโออย่างไม่เอย่างไม่เย่การนั่งนู่ปัญไต
ขยมทรมานแผลเตือนในศอกไทยยมแผลท่ากมอ้อยปอนใส่ซอมสุขานั่งมอจูบอาตาเปลี่ยนจงพรมนั่งประยัดปัวอาตาเปลี่ยนจงพรมนั่งยมเจตสังไซท่าประหารจีอาเจเสนาดิโยระบาดได้จูกอยการนั่งนะขยมสังไซเด้ยมมันเจ้าประกันเนี่ยขยมสังไซขยมกบาลแผลเตือนในศอกไทยได้ในชิดนั่งโอนใส่ซ้ำสุขานั่งท้ากลมเอาไอ้ตะชูบอาเปียจงพรมหนึ่งเฮ้ยหื่องลุยมาร้อยบัดท้าจังเอาบัดตะชูบคลิปตัวตีญาตามนะกบานได้มาลุยมาร้อยนู่ปัญแต่อาตาเปียจงพรมหนึ่งวิเชตานอมนัดการนั่งนั่งดอกเปียบานประมาณตีโอนใส่ซ้ำสุขานั่งแบบเลงเตะโต้งเมาจมูกปุยยืงคางขณะป่าสังกูชีตในศอกไทยไอโอนใส่นังไปตะเชียตะสนัดสนาเฉมวยนังปุ๊ซ้อมสไรกรมระบบซ้อมสไรได้ในประเทศไทยนังก็ตะโจลสันโจลเฉมโจลฮุนเฉมวยนังซ้อมสไรในประเทศไทยตะขยมก็เล่นย้อยจัดตกดักตะกันนังขยมเนี่ยเล่นเฟซบุ๊กปัจจุบันขยมเนี่ยเล่นเฟซบุ๊กปัจจุบันยมแผลในศอกไทยนังยมเย่ยมดังตั้งตาปีนังเมาขยมก็ปรับก็แผลตื้อมัดแผลท่าเบสันนาจิกว่าตื้อคางลุกซอมสไรหายคือยืงก็อาจมีเซตไอตื้อช่วยประโยชน์กว่าช่วยแผลกว่าไอที่ได้ฉะนั้นนะมายืงมีเซตไอตื้อช่วยประโยชน์กว่าที่ได้ก็ตื้อนั่งตื้อบานกี่ช่วยกี่ไอบานคางซอมสไรนั่งไอกี่ช่วยกี่ไออ่ะนั่งขยมมันดังไงไปได้กี่ตื้อน้องนะหายลือท่าลือตำนังท่าตำเนี่ยตำเนองจะมวยตาหมาเฮินจะมวยไอ้นึงจังทั้งก่อนนัดตาหมาเฮินนึงตะจูบตะจูบตาหมาเฮินนึงคอยเมาลือตำนังในศอกไทยนึงแกแบบก็นัดตาหมาเฮินนึงตะจูบบานลือท่าตะจูบให้แกเอาลอยมาเอ้ยให้ลือท่าตาหมาเฮินนึงจังง่ายยองกอดนึงติดบ้านนั้นไปให้จะกอดอัดโผล่เมย์ปอนซ้ำสุขานั่นก็อาผมจมวยจมวยอาตาเปียให้เปียจงพรมนึงที่อาตีก็อาผมเองนะบ่บ่นบ่าฉันอาตาเปียจงพรมนั่นคอยหน้าบ่บ่นคืนจังยังที่กับปันได้เกล้าปิงคลุนนะอาตานั่นนะยังแผลบ่บ่นเตะเกล้าอาตานั่นคือปิงคลุนมองนะเกล้าปิงคลุนมองเฮ้ยก่อนตัดเต้าสกไทยนั่งตามประพุปอดเมียนได้เกี่ยวกาขยมมันดังจิตติงไวอาการาประมาณประเทศเต้าก่อนตัดเต้าสกมาอาเต้าสกไทยกาปีประมาณชนะมุนการนั่งกินในความโถขณะปะสังกูชีดยังยืงในลาวดีกินในความโถนั่งหายกินเผื่อพระความโถขณะปะสังกูชีดนั่งเต้าเตะโดนบองปอนในสกไทยกูบ่มนองกินนั่งกินจังเต้าประกาศใส่ในกรมแต่เห็นเปรย์ไอตัวเปรย์ไอการน้องวะนะกินกินนวมบองปอนนั่งหายขย่มแมนประดำในตามเฟซบุ๊กท่ากรมชูดแต่ตามอาณาได้จังเต้าประกาศไอตัวเปรย์ไอเนยนะตามผมตามไทยตามไอนั่งกรมชูดบองปอนทำไมยืงเนี่ยความโถขณะปะสังกูชีดกรมชูดตามปัวอ๋อนั่งได้ประพละขณะปะสังกูชีดแต่ทุกการเงี้ยนั่งนั่งหืองอ่ะเปลี่ยนจงพุ่มไงไงในฮัตไอ้บ้านยิ่งยมยัยหืองอ่ะเปลี่ยนจงพุ่มให้สมปเจ้าท่าเปลี่ยนจงพุ่มแม่น่ะลงเนี่ยได้ชิมูเอาตีคือไม่ทำไมจะดาพูกอดหาอ่ะเปลี่ยนจงพุ่มให้กอดหายนั่งกอดหายตามเนี่ยส่งในพุ่มนั่งแกหายตามเออนั่งอ่ะเปลี่ยนจงพุ่มได้แย่จังไงนะอันนั้นยำหายตามกว่าได้ยำมันประมาทจัดตียำมันประมาทจัดตีบ้างก่อนนักยำในเย่ปีรีบรอบปีซาละบ้านเรื่องเปลี่ยนจงพรมหนึ่งเหมือนติดแนะดามใบอ้อยบองโอนบ้านดังอมปีเรื่องอามันิจ้าเกล้าปิงคลุนมันิจ้าอาโซตายอัดมีนเกล้าไหมเกล้าปิงคลุนเคยยังบองเคยยังบ้ามันิอ้อเกล้ายำแบบมันนึกได้จัดตุ้มอะกินยี่ลายกินเหม็นเธอแปะมุ้ยเธอยี่เปรมอดเปรไอ้โดยอาปุ่นเนี่ยประมาณแค่อันยี่เปรมอดยี่ไอ้กระเล่งกระเลิมยี่กระเล่งกระเลิมโดยอย่าไหลสัตว์ฟ้าป่าฮี
ยี Facebook ไอ้ทัวร์สัตว์เล่นเชื่อมาได้เล่นจังไงเล่นยิงจังไงอันนั้นไงเบอร์มีเหนือไงอันพรับมีเรื่องไงพรับมองอันนั้นไงหาถ้าเปลี่ยนจงพมหรือเปลี่ยนแบบเปลี่ยนจงพมวิ่งยิงใส่นะบอมบ์เอานะเออลูกปูก็สอบไปเออคือชอบถ่ายเออปูมาอ่ะมัดเปียลูกปูลูกปูอ่ะตะคังไงลูกปูอ่ะไงเนี่ยป้าป้าเปลี่ยนจงพรมที่กระบะเปลี่ยนจงพรมนั่งจังนะจังไอ้บ้านคือชอบใจหึงปวดนั่งจังไอ้บ้านปูนั่งบองบอลนะปูปู่นั่งเหม็นสนาฮาจิตไอตีฮะอาตานั่งตื่นสกมายนั่งมือตื่นตื่นเราตื่นใส่สะอาดตีบะมันจังที่เหม็นเตะโต้งโอนซ้ำสกหานั่งขอนตะลุยมาร้อยขอนับพญาอ้อยขี้อัดหมันนะขอนับพญาอ้อยขี้ตื่นจำไปส้มตะจูบเก็บตัวลุยมาร้อยส้มตะจูบเก็บตัวนะตะจูบเก็บตัวหายบ่สมใดง่ายยองตะเกี้ยติดไอ้เมียนซาง่ายยองตะกี้น่ะยิเดียมดามาจุกาน้องปอนใส่น้องเหียงกูซอมได้กว่าเหียงสะอาดกูซอมได้นั่นเปียจงพรมนั่นว่าไอ้จะคืนคืนประบาคืนไอ้จังไอ้ตะจังอะไรง่ายยองคืนเตี้ยจังมาทามันสวยเต้นแน่บองปอนน่ะเมียนมันนึกประเภทโดยเปียจงพรมนั่นเฉยได้นะจังหายบานเจี๊ยขมายืงะยืงเถิดดังทาเปคละมนุษย์ใส่มนุษย์พอเปคละคืนประบาเวทนี้ให้กรมช่อออกกะกรมยกออกกะในเปได้คณีประบาหนึ่งย่อม้อกระเอื้องประเดประดาจมูกหนึ่งคณีเตียดกรมดูปุ่อเปียจงพุ่มมูจมูกหนึ่งนะบอกนะยื่นถือแต่เมียนจัดสันโดปรอปันในโดยปิดประกอบก็มาไล่ชกุลลีเลียวงเวงวงวานโดยกรมอเปียจงพุ่มหนึ่งจังหายบ้านเชี่ยมันหนึ่งจังจังตัวหัวในจมูกหุ่นแสนกาดหนึ่งตัวประเภทสันติตะเพียบจมูกหุ่นสันการนั่งได้สายบ่บ่นได้สายได้ซาตายได้ซาตายได้ซาตายอาปุ่นนั่งวิ่งจังอ่ะอาปุ่นนั่งวิ่งจังอ่ะนะวีประพลีประพลื้อลังงีลังงือเป่างานจังอ่ะจังหื่นนั่งชมมันตายยัยด้วยแล้วชมยัยบองโอนสตาร์ติเตอร์แม่ชมยัยบองโอนสตาร์ติเตอร์เนี่ยไอเรื่องนี้เรื่องไอ้ก็ชมดังไหนขอนับเป๊ะคลักชมอาจังยัยครับแล้วยัยเรื่องมาเฮินปนังจ้าแล้วยัยเรื่องแหน่มวยเตี้ยหรือมวยเตี้ยยัยเรื่องเป๊ะชมพงปนังจ้าเหมือนยัยเรื่องอาบุญนิคิมเจมส์ซอกนึงอาเปียจงพุ่มไงนี่เพียงติ๊กบองโบนะบามอาเปียจงพุ่มหายนึงแล้วยังจับดามยัยไปเรื่องคริสนาลิมบองโบสกอลาคริสนาลิมช่วยประโมทเอากระบะใบเดียวคริสนาลิมกอดนึงนี้กอดกาปีมนน้ำมนหนึ่งหุ่นสายนกอดกอดตาสายนึงคือเอาแต่ปปุ่นแต่เธอกาบัดผูกกอดริทายอยู่กอดเธอกาให้กอดรถไฟได้เอาแต่ปปุ่นเจงแต่เธอกาบัดกอดจับดาวตีนกล้องราควับลายหลายเรื่องตีมวยได้กอดเธอในยิ่งคือกอดไหวปะฮะโดนาทรอมกอดท่าโดนาทรอมนี่กูจะจุนลำบบอำนาจจะจุนดิท่าจะจุนเมียนจะรักโคเขาไอ้นานในจังนะลำบบอำนาจจะจุนโคเขาจ้องการอำนาจจ้องไอ้โอ้กินเยอะมวนบักชนาวขอยบักชนาวเฮ้ยกาเปียกันนะปะกาเปียลูกโจไบเดนหึงกาเปียนะยมอดควาเลยกาเปียนะกาเปียปนมาไงนะก็คือไว้อะขอปีตรอมนั่งใจลุยอัดมีนตำลาพิบให้มันดังท่ากอดนั่งเตอร์ไซเฉียวปีนาเมาเลยกอดเชื่อแต่ยัยให้ปุ๊บซีพีพีกิเตะได้ยะกิเตะได้
เอาคริสนาลีมนั่งเสียแบบในยัยถึงไม่ปังแอปปันโตคนในขนมเป็นในโยบายระบอฮอนไซน์จะมวยนั่งอเมริกันประกาศอะไรเพียบนั่งกี่เอาทางอเมริกันนั่งมีนวิบัติเจอเมริกันนั่งมีนวิบัติจ่อจังอันนั่งบนฮอนไซน์กี่ตาสายคริสนาลีมเปสกะกรรมคริสนาลีมในยัยปังแอปปันโตอักแกงดาใบเอาฮอนไซน์เอาไปจีจวนในขนมสกมาดังนั่งนะเอาคิดเพ้อเนี่ยในขนมสกในสกักแกงเอาไปอับสกักแกงปัญญาอัดปัญหานั่งวิจิตรใส่เพียบในการเยสได้บอกว่าได้ปัญหาขยงขวานในเยี่ยมปีละใบนิยบายบอกกี่ละใบนิยบายบอกกี่บ้าละใบนิยบายบอกกี่มาดาวไฮตุเสียบตาฮุนเซนออกุนได้เมียนปจิปรวัตไฮปุฮุนเซนแต่งแต่ยกปุ่นึงโยตุปงฮอฮุนเซนก็จับได้ออกุนคริสนาลิมหากคริสนาลิมไลน์มาดองจะนั่นเนี่ยมือแผ่มเนี่ยประมุ่ยเนี่ยดับเนี่ยไอ้จังปะนั่งไงอัดเฉินนี่ตบอะไรนั่งเปย์ฮอนไซน์จับประดามตะซาตื้ออ่ะไม่อยากทองฮอนไซน์กรมไลค์คมเสียกรมไลค์กรมเสียคมกรมกับมันบอกฮอนไซน์นั่งโจลมาเอาตบเมียนคลาตื้อก็อาชินได้จิตมาโรยไอ้จังได้อะไรนั่งเนี่ยมือกว่านั่นนะบัดนั้นสุดปุ๊บซีพีพีต้องออกรอยปีฮอนไซน์จับประดามตะซากรอยปีฮอนไซน์จับประดามตะซามาให้คริสนาลิมนั่งกวาดโดยอภิเษกจังพมจังได้ก็โดยคะแนนจังนะกวาดใจเบาขณะปะสื่อตะคุบขณะปะกวาดดาวแต่ใจเบากี่มองกวาดกาปียืงมันตัวกาปีขณะปะสังครูเชียร์กิมลีจะโบงวะกวาดจมูกโซนารู้สโรสวิชัยอาฮุนก็สั่งอายมสินอนมุนบองคลิปฮัมเมอร์มุนหนึ่งยื่นประกาศจลนา CNRM มุนหนึ่งโลกประเทศซ้ำหนึ่งซีประกาศจลนา CNRM ปุ๊กเกย์นั่งนอมคณีจองประกาศจลนาไขมระบดกิประกาศจลนาไขมระบดได้เรียบจอมดักนอมดอยบันดิตขบาทมโซนาโรบ่าดอยบันดิตขบาทมโซนาโรบันเด็ดกบาลทมแต่เอาไอ้นงตู้เนี่ยบันเด็ดกบาลทมเอาไอ้นงตู้เนี่ยปากเชียวมันท่ากบาลไอ้ตู้ยี่ยังน่ะไอ้นงตู้บ่าเก๋เรียบจอมปังการจลนาใครมาบดดำไปปมโมลกำลังขณะปะสังครูจิตในกลางประเทศในเปย์ได้ฮุนไซน์ปมไปปมบักปติขนงก็ปมไปปมบักขณะปะสังครูจิตเกรียบจอมราชนาสมปองต้องอ๋อละโหดอกคริสนาลิมนั่งมาออตีนเขียมเอาโจรวมแต่เธอกาจะมวยนั่งจลนาไขมระบดเกท่าจลนาไขมระบดนั่งประกาศล้างดำใบช่วยกันนะปะสังครูจิตเขียมท่าบักขอนะช่วยกันนะปะสังครูจิตจำบ้านประกาศจลนาเธอยังโจชูต้องออกเรียมเอาเนี่ยเขียมใจจังดาหอยเต้คริสนาลิมนั่งกอดทีเมนได้มาเตะเตองขยมหนึ่งหายดาวไปจังตึกขยมท่าแล้วขยมจังดังมืออันปีกรรมวิธีหนึ่งเบียบเรียกระโดดเชี่ยเน่บ้าใส่ปิ๊กอ่ะเปลี่ยนจังพรมหนึ่งเหมาะเฮินมาเหมาะเฮินบ้าเกย์หายขยมหายตามเกย์ดิทัวปองปนมือตึกมือเหมาะเฮินหนึ่งใหญ่ตึกใหญ่อวดตาไปหึงไอ้หินากวัดนึกน้องไผ่กวัดช่วยเชียดจูจิตปองสิลอยมาแม่เนี่ยอาศัยนิบอาศัยนิบน่ะน้องก็จ้าได้ไปริจ้าตะกบาลเลยมาน้องโกนใจหุ่นใส่หน่อยน้องตาตามอยู่ปองหุ่นใส่ละหุ่นอาศัยนิบนึงตามเป็นยมยมยมจองเวียอยู่ไว้ประดาแล้วยมบ้าเวียคำมันได้ตามแต่จัดบอกเวียเวียคำมันเวียเด้อมาบ่งบุญดาหอยตื้อគេមកតេតងខ្ញុំស្រាប់តែគេឲ្យច្បាប់របស់គេមកមើលលក្ខន្តិកៈរបស់គេមកខ្ញុំមើលខ្ញុំមើល board member របស់គេហ្នឹង board member Oster ចលនាខេមរៈបុតហ្នឹងហើយខ្ញុំមើលរបៀបលក្ខន្តិកៈនៃចលនាខេមរៈបុតហ្នឹងគឺធ្វើដោយគណៈបញ្ញោបាយចឹងគ្រាន់តែវាមិនប្រើឈ្មោះគណៈបញ្ញោបាយប៉ុន្តែច្បាប់ទាំងអស់ហ្នឹងលក្ខន្តិកៈទាំងអស់ហ្នឹងគឺជាគណៈបញ្ញោបាយ
ខ្ញុំយកមកអានខ្ញុំយកមកអានទាំងអស់ខ្ញុំយកមកអាននឹងហើយបេក្ខភាពកាលនឹងនឹងមានអាហ៊ុនកុសលមានអាយឹមស៊ីណនមានសូណារ៉ូមានអាសរោសុវិជ័យមានស្អីស្អីនឹងពួកអានឹងពួកអានឹងតាំងតើពីមុនដែលយើងបង្កើតចលនា CNRM CNRM ដល់ពេលហើយទៅគេលើកសរោសុវិជ័យនឹងឲ្យធ្វើប្រធានហើយសរោសុវិជ័យនឹងអាមនុស្សប្រភ្លឺទេចាញ់បោកហើយកាលហ្នឹងអាសូណារ៉ូហ្នឹងគេធ្វើជាអនុប្រធានបាទហើយតាមដែលខ្ញុំដឹងដោយទាំងមាសនីដោយទាំងអីចូលទៅក្នុងនឹងផងតាមដែលខ្ញុំដឹងនោះរឿងលបែងនឹងគេរៀបចំហើយមានពួកខាងយ៉ងសង្កមាសាមអ៊ីនសាអេមិនសាមអ៊ីននេះមួយទៀតស្អីគេទេបងមានឈ្មោះច្រើនណាស់នៅក្នុងនឹងចុះគេផ្ញើមកឲ្យខ្ញុំមើលអាទាំងអស់ហ្នឹងដល់ហើយទៅខ្ញុំនៅមានទេខ្ញុំដូចធ្លាប់បានផ្ញើទៅឲ្យថ្នាក់ដឹកនាំគណៈបក្សសង្គមជាខ្ញុំនៅមានដូចខ្ញុំបានសេវទុកនៅក្នុងប្រអប់សារខ្ញុំដែលខ្ញុំសេវទុកនៅក្នុង Google នៅក្នុងអាប្រអប់សារខ្ញុំដាក់នៅក្នុង Google អានឹងបានវាមិនបាត់ងាយឲ្យតែយើងចាំ password Facebook email អញ្ចឹងគាត់ចេញគាត់នាំធ្វើអញ្ចឹងស្រាប់តែខ្ញុំថាខ្ញុំអត់ចូលទេគាត់ក៏មិនបខំយើងដែរអូគាត់អាសាទេមកខ្ញុំណាគាត់អាសាទេមកខ្ញុំគាត់ស្គាល់លេខទូរស័ព្ទខ្ញុំច្បាស់អាសាទេមកខ្ញុំក៏ស្គាល់លេខទូរស័ព្ទគាត់ដែរបាទផ្ញើសារអីឥឡូវអាសាសំលេងគាត់នៅតែជាមួយខ្ញុំគាត់ថាខ្ញុំមិនចាក់ខ្ញុំមិនចាក់ចង់ឲ្យខ្ញុំចាក់មកខ្ញុំចាក់សារសំលេងគាត់ជាមួយខ្ញុំសាមើលបងប្អូនផ្អើលលើនឹងគ្រឹស្ណាលីមនឹងបាទហើយបងគ្រឹស្ណាលីមនឹងពេលដែលចប់នឹងទៅស្រាប់តែមិនដឹងម៉េចទេបងប្អូនមិនដឹងម៉េចទេគាត់ដូចជាអរិភាពជាមួយនឹងសូណារ៉ូសូណារ៉ូគេចាប់ដើមអួតអួតទៅគាត់ថាសូណារ៉ូអួតថាមានអ្នកធ្វើអីហើយខ្ញុំថាសូណារ៉ូបើមិនអួតទៅវាចម្លែកអាមនុស្សសម្ដីសម្លេងដូចខ្ទើយហ្នឹងនោះអាមនុស្សហ្នឹងអួតណាស់មានណាដល់ទេបើមិនចង់ឯងមិនមែនហៅខ្លួនឯងជួបជាមួយនឹងខ្ញុំបាទបណ្ឌិតសូណារ៉ូផ្សាយផ្ទាល់ចេញពីរដ្ឋកាលីហ្វ័រញ៉ាសហរដ្ឋអាមេរិកអានណាហើយខ្លួនឯងបណ្ឌិតសូណារ៉ូអាឡុងបណ្ឌិតដែរតើអាឡុងមិនដែលហៅខ្លួនឯងបណ្ឌិតសុគន្ធរៈឡុងផងគេថកសូគេម្ដងជួបជាមួយខ្ញុំបាទបណ្ឌិតសូណារ៉ូជាថ្មីម្ដងទៀតខ្លាចតែគេមិនហៅខ្លួនឯងបណ្ឌិតឲ្យតែនិយាយឡើងខ្ញុំបណ្ឌិតសូណារ៉ូខ្ញុំបណ្ឌិតសូណារ៉ូអាខ្ញុំថាអឺហើយមនុស្សគ្រាន់តែចេញមកនិយាយប៉ុណ្ណឹងយើងដឹងបាត់ថាមិនចាំបាច់ខ្ញុំចាំបាច់អីបើមនុស្សគេមានសតិសម្បជញ្ញៈគិតគេថាមនុស្សនឹងបាយរាប់អានទេណាបើថាធ្វើការជាមួយគ្នានឹងវាអួតតែខ្លួនវាទេវាអត់មានចែកគេឲ្យវាមិនអាចចែកគុណសម្បត្តិឲ្យគេទេតែបើវាបោកគេប្រើបានសូណារ៉ូនឹងគឺបោកសរោសុវិជ័យបោកអីរហូតដល់សរោវិជ័យតាំងពីមានតម្លៃសូណារ៉ូបោកសរោវិជ័យតាំងពីមានតម្លៃសរោវិជ័យមានតម្លៃឥឡូវសរោវិជ័យខ្លាយទៅជាសូន្យភីចិនសរោសុវិជ័យពីមុនគាត់គ្រាន់បាគេរាប់អានគេគោរពស្រឡាញ់គាត់ច្រើនប៉ុន្តែឥឡូវតាំងពីគាត់ខ្សែគប់ជាមួយសូណារ៉ូមកឃើញសរោសុវិជ័យយ៉ាងម៉េចចាប់ណាអានឹងខ្ញុំនិយាយប៉ុណ្ណឹងអញ្ចឹងគាត់ក៏ឈប់រឿងហ្នឹងគាត់ឆ្លោះគ្នាគាត់ចេញពីចលនាខេមរៈបុត្រហើយចលនាខេមរៈបុត្របរាជ័យគឺចេញដោយសារលោកប្រធានសំរងស៊ីបកកើតចលនា CNRM គឺចលនាខេមរៈបុត្រនឹងបរាជ័យនៅពេលនោះពេលដែលបរាជ័យនៅពេលដែលលោកសំរងស៊ីបកកើតចលនា CNRM នឹងគោលបំណងដើម្បីកំទេចពួក CPP ដែលវាចង់មកបង្កើតចលនាខេមរៈបុត្រនឹងពីព្រោះពួក CPP វាមានបំណងមួយចង់បង្កើតចលនាខេមរៈបុត្រដោយប្រើផ្លាកគណៈបកសង្គ្រោះជាតិហើយគ្រប់គ្រងដោយទីប្រឹក្សារបស់ហ៊ុនសែនឈ្មោះសូណារ៉ូឈ្មោះសូណារ៉ូឈ្មោះសូណារ៉ូហ្នឹងអញ្ចឹងលោកសំរងស៊ីគាត់បង្កើតចលនា CNRM មិនមែនបំបែកអីទេគោលបំណងគឺវាយកំទេចពួកអាចលនាដែលវាចង់បង្កើតមកអូសទាញកម្លាំងគណៈបក្សសង្គ្រោះជាតិក្រៅប្រទេសតែប៉ុណ្ណោះបាទតែប៉ុណ្ណោះអញ្ចឹងហើយបានជាពួកអ្នកគាំទ្រលោកកឹមសុខាមួយចំនួននិងពួកអាដាតាមសេណារីយ៉ូហ៊ុនសែនមួយចំនួន
วียพี่ยิ้มไว้จลนาซีเอ็นออแอมนั่งทำปมใบกำลังกันนะปะสังกูจิตแต่วิ่งเหมือนแมนเต้คือดาวใบกาปีกำลังกันนะปะสังกูจิตมาเยรวมซีเอ็นออแอมนั่งคือขนมโกบ่มนองกาวน้องวะเนี่ยขนมโกบ่มนองแต่มวยกุดคือกาปีกำลังกันนะปะสังกูจิตกับเอาปุ๊อาจลนาคายมระบดได้โอเตียงบานอายิ้มซีนอนโอเตียงบานอาสโรสวิจัยการน้องกินในกรุบสลายผู้เวนุนะเตะตรงแมนกรมมาจำนวนเตี้ยขนมกระดาษปะปจิจุนหนึ่งกรมเนี่ยวิพีมูจำนวนเตี้ยในขนมในแขกปปอนจังดาวซาแต่เมื่อเคยหายหนึ่งบ้านลูกซอมนังสีก็ฉลาดก็ประกาศเพลิดจลนาเพลียมอาจลนาใครมาบทนึงบัดโดยอัจฉริยอันลีด้วยบัตรอัจฉริยะนึกแต่ดานสนามจังเฮ้นึกแต่ดานสนามจังอันนั้นคือจิกาเปิดเป็นนังไฮปุ่ยเจ้านาคายมระบดนึกชลุกนี่อันนั้นชมยิ่งซาลาบานติปิ่งนี่ชลุกนี้คริสนาลินนึกเกจเนี่ยเกจเนี่ยเกจเนี่ยปีโซนารโรเจนไอ้เกยโยหืองโซนารโรนึงอุดแผลขยมทาโซนารโรนึงทาขยมนึงไอ้นาโซนารโรนึงทรมยิ่งทาขยมนึงมันนึกอวดไอ้เกี่ยวไอ้ไปเกิดจากเกิดท่าไอ้เกี่ยวไอ้มีนแต่อันขวัญบาดจึงเกิดท่าโซนารโรนั่งมาจอดขย่มท่าคริสนาลิมนั่งเกิดนอมเปียนั่งท่าโซนารโรนั่งเกิดท่าเกาะปีขย่มท่าขย่มนั่งอวดนะนะเกี่ยวการจมงื้อจมงื้อใส่จมงื้อไอ้จมงูตู้ไอ้หนียุ่มเนี่ยถ้าขยมนั่งการจมงูตู้ไอ้หนียุ่มอาการนกขยมเวทปลายกายปลองไปเหืองปุ่กเกจังประกาศจลนาคายมระบดให้ขยมเบาเสียไปเรื่องจลนาซีอันอ้ออัมไอนุดามไปกับติดจลนาคายมระบดเลยนุให้คริสนาลิมมาจ้าขยมชลุชมวยสโรสวิจัยขยมจะบุยโซนารอชมวยสโรสวิจัยขยมทอมได้ขยมชลุมวยปุ่กกว่านั่งตลอดนะขยมชลุตัวสนะตลอดคอยมาเกเตอร์ไซบ์กบจมวยจิมอุนนั่งเนี่ยบัวเนี่ยเรียนได้บัวเรียนบานอยู่ได้ให้สักเตอร์นั่งก็กวาดบานปปุ่นบานขัวซาไอจังเตอร์ในอเมริกนั่งกวาดก็จิมอนุเนี่ยเจ็ดดังกูซ้อมได้เหมือนแมนนี่ตีกวาดก็จีนี่ทำเธอได้แข่งพลอยกาบอเกนั่งแข่งกวาดบันดิตมาเถิงไอบันดิตมาเถิงอะไรนั่งกินนวมบันดิตมาเถิงนั่งกีเตอร์โปรโมทประกาศคณะปะมวยชิโมทาคณะปะไอ้กับเพียบเจียดขมายปันใต้ในขนมกาตะเซชิโมคณะปะไอ้กับเพียบเจียดขมายนั่งกีอัตเซชิโมคณะปะไอ้กับเพียบเจียดขมายเต้กีดะทาคณะปะไอ้กับเพียบชิดขมายเหม็นเจียดได้นะชิดบ่าเจียดจูน่ายังอาเซจยังได้ JEATยังแต่นั่งกีอ่านเจียดปนุตเซซีเอชอีเอทียังได้อ่านนึกเวทีจีกันอ่ะปะชิดเฮ้ยเฮ้ยกระซูมหาปไตนึกอ่านอะไรเงี้ยเอาอย่างกันอ่ะปะนึกตีตเซเขาอ่ะแล้วลือทักไก่ลือทักไก่ขยมเนี่ยริกเกอร์ลือทักไก่กันอ่ะปะชิดขมายนึงมองบนได้คือยมบอกันอ่ะปะชิดขมายกันอ่ะปะไอ้กับเพียบเบาขมายจังก็เตะเตียงอยู่มวยจิมอันนั้นปอบุลขยมโจลกันนะปะไอ้กระเพียบเบาขมายนั่งติดขยมอัดโจลให้ดับไปหัวเต็มตอนมันประมาณพ้องกิจุยปอบมดกันนะปะไอ้กระเพียบเบาขมายนั่งคริสนาลิมนั่งโอ้กิจุยปอบมดแมนเทนกิจุยสับสายจุยไอ้ถักขยมเหมือนได้จุยสับสายกันนะปะน่าเตะเลยคืนทากันนะปะไอ้กระเพียบเจียดขมายนั่งไอ้กระเพียบเบาขมายนั่งคือสัตตกรมปัญญวันสัตตกรมเนี่ยบัวเนี่ยไอ้ยังเดาสัตตเนี่ยเมียนความสารทอยยังเดาเกี่ยวกับหมดแฉบต่ำต้อนมาประมาณนั้นชลุกนี้จะมวยนี่นังเต๋อใบบักนี้ที่ใบบักนี้มันเกี่ยวมาถือเรื่อยจะมวยหุ่นใส่หน่อไงนั่งเงาถือเรื่อยจะมวยหุ่นใส่หน่อไงนั่งจับดามกาปีหุ่นใส่อะไรนั่งส่งใบแต่ทรวบริกวนโดนาตรอมถ้าโดนาตรอมจีละมุบจีเนี่ยละมุบจังการอำนาจละหดนั่งเสียบตาเลยนั่งกี่ไอ้กับเพียบตาบัสนาจีสัมได้โจฮุนแสนกวาดกันอำนาจมาชีวิตก็คริสนาลิมขยมสกจัดได้เล่งจังไอ้เล็บบอฟอนจังหายคริสนาลิมกวาดเมียนชมูมายางขยมด่าไอ้กวาดนะ
ก่อนยีปีมุนนะยมรีกวนกว่าถ้าก่อนยีปีมุนเตอร์รุ่ยคือทาดำใบบองปอนบองปอนคือทาปฏิกรรมปุจิยืงคือทาแหน่คือทาดำใบเอาบานสกสารคือทาแหน่คือทาดำใบตัวหมอมาเจงนั่งในแต่คือท่าดำไปโหลดกับพี่มนุษย์ยังหายบ้านอ่ะไปได้ขยมโจลแต่ลิงกวาดได้มาโดนไอ้ขยมท่าเอ้ยบองคริสนาลิ้มคือท่าดำไปคือท่าให้ขึ้นก่อนยัยก็ท่าลองขยมมาเลยชมยัยคือท่าดำไปลองไอ้เจ้าจะเยาหึงจ้ามอญยกดคังเนี่ยวะเอ้ยทักยอมจะทาเอ้ยบอกคริสนาลิมกอดนั่นยดำใบคือทาดำใบเด้แต่ปนังอดเมียนไอ้เตหวยปีปนังเด้ให้ฮอนซานโยมนึกปนังเตอนึกหึงประจอบปนังจ้าหึงบอกคริสนาลิมนั่นคือสหัสเนียมกอดคือทาดำใบคือทามากอดบานปนังเต้กรมประกายประกันกอดอะไรยังดังหายตาเจมส์ซอกแกหาทาบิงทิงอันนึงแกหามายางมายางติดแกหาไอ้ขบาลกระโดดใส่ไม่นุ่งมากวาดสหัสเนียมกวาดเนี่ยในสกแขวให้เบอร์เหมาะเฮิร์นสหัสเนียมบอกกวาดอาเปียลจงพุ่มบาให้เบอร์คริสนาลิมสหัสเนียมเราบอกกวาดนั่งคือทาดำใบคือทาเออคือทาดำใบเฮ้ยเอาถ้าปะปนก่อนมาดาแล้วก่อนบรรทุกสับเรือพลัดมังก่อนมันพลัดมังดังไม่ใช่อยู่อันเยอะไอ้ดาวไปยำทำไม่บองจังอีบ่มคลายปะปนคลายน้าลองไหมก่อนยิ่งทราบเพียบจังก่อนแบบอยู่ก็ได้ยิ่งคลายปะปนได้ปะนมันคลายดาวถนัดนั่งไงบองก็ได้เธอยิ่งสิสิใส่เพียบแต่บ่มปะปนนั่นเท่ากับเห็นลายน้องก่อนดาอีสักสายก่อนลายตามเพลก่อนยิ่งอยู่ใบเตอร์ก่อนเธอดาตามหรือบองเตะตามไอ้ก่อนลายยังเตอร์บ่มปะปนนั่นเตะไอ้เบอร์ปปุ่นอัดในเตี้ยดังแต่พลับโจลลงประตูมาไงนั่งใบดองก็เวียนใบดองก็เวียนบุญดองก็เวียนไอ้จังหวัดแซงเยอะตึ๊บเผาเยอะตึ๊บเยอะตึ๊บเผาเยอะตึ๊บไปอะไรตกจัตราแก้วตกซอมสุบันตกใส่ปิกเนี่ยใส่ปิกไอ้ในยุโรปในไอ้ประเทศกุยเวตในประเทศไอ้เนี่ยใส่ปิกทำไมเจงมาเนี่ยไอ้ปิจาราแล้วตกไอ้ดีสหเลยคือกีตาร์ลายมือคันสวรรค์ครับยมตาเอิ่มตกสันนะตกโอนปิจารามาดมสันนะตกมาดมสันจังหวะโบนักยมปนังเจ้าโบนะใช่ปนังจังไงเนี่ยไอ้เนี่ยยิ่งปวดเปลี่ยนจังพุ่มติดอย่างเนี่ยแต่บางคนงั้นไอ้อดเมียนไอ้ดิอะไรกันยัยไปเรื่องฮอนไซน์ยัยเรื่องไอ้คริสนาลีมฮาอาเฮียกับฉุกอาเฮียกับฉุกว่าตำนองในคริสนาลีมเราได้อาเฮียกับฉุกก่อนยัยตะโบงขยมปังอับก่อนเราโหดดอกก่อนเลยเห็นยัยคือท่าดำใบตามเป็นยมช่วยกายก่อนนะครับนึกท่าเตะบอลคริสนาลีมก่อนกรุบสลายหอบอันยมยัยจอมเตะยมปังอับก่อนตุ๊กเชียงตุ๊กสนามโยบายข้อคืนก็ได้ปันเคยแต่บองคริสนาลีมัวเดก่อนมันเผื่อเปียอ่ะสระมาเลยยมเตยใหญ่จอมเตยบองเจมส์ซอกทรอปเจี๊ยขยมมาดองทรอปเจี๊ยมาขยมมาดองบองเจมส์ซอกปันแข่งไปนองเมาตั้งไปเป็นนองเมาก็ดังกับหอกก่อนนั้นก็ชอบเตยการนั้นก็เจี๊ยมาขยมนั้นโดยสารเจตีโดยสารแต่การนั้นขยมโดยเจี๊ยขยมเตยลาสเวกัสแต่ไปขยมเตยลาสเวกัสขยมในขนมโฮเทลยมสับยมบาดเสียบตะจูบบองเจมส์ซอกหายเสียบตะเคยกอดเอาไปปวนกอดนั่งมอลายจมูกกอดได้ปปวนกอดนั่งยี่หีบอับท่าขยมมาบิสเนสขยมมาขยมรันตะไอ้ไอ้ตะไอ้เนี่ยบัญชีสนามลอยกะขยมทัวแต่มันไอ้เนี่ยนะยมทัวแต่มันไอ้เนี่ยขยมกรุบกรองทนเทียในเฉินจังท่าอ้นดอกปีดอกบองใส่ยิงจังเต้าบองใส่กอดยิงจังเต้าเสียบตะบานดังถ้าบองจงศกบองเจมศกนั้นคือสัตว์ปลังกาย่อมยิ่งจังนะกาปีบองใส่ตอนยิ่งสมานดักย่อมสมานดักบองกึมศกบองเจมศกนั้นกวาดจีเนปกายโหซีดังไอ้บองเจมศกที่ปลังกาย่อมตะเซ่ผมตัวขังประดอยขังย่อมมองเจมองไม่อาลงเจมวะ
ียนมือเงี้ยขี้เฮียนมือขี้มือเงี้ยขี้มตาสาดพลังกะอีอาเจ้าขี้มยายตาบองใส่ตาบ่บองใส่ก็แท้บ่บองใส่ก็แท้ใส่ใส่ก็เธอต่างอ้องบองไอ้ขอนันเลยปีนันในนั่งจังยมมันท่าบองไอ้พลังกะเฮ้ยวิตาบองใส่ยายจะมวยบองไอ้นั่งนั่งตาเมียนตีบ้าก็เชี่ยยมมาดองนงด่าหุ่ยจะปีปีนนั่งก็ชกเชี่ยยมไอ้ก็ขอบอันยมเตอร์ก็ล้อด่ะก็ล้อบ้าอะไรจะมวยขยมบกโกขยมนะนั่งไงหายเบอร์เปลี่ยนจงพรมนั่งดูเจมส์ใส่ปากนี่ไอ้ประมาณเตะหายเบอร์อาบุญนาคิมนี่อันนี้อาคมินจะนอนคอยเตะอันนี้มุกดึงเตะบังเนี่ยอันนั่งแกหาทาอันเตะมุกอันเตะบังขายใช่หายตะแกะโดนัทหายเก็บพี่ยิมออกเตียงหายครูนไอ้นั่งไว้โดนัทเวทเนียสงบออกเตียงใส่จักคืนใส่จักกอดอัดเมียนหางต่อเตียงนู้เตะเติมใส่จักอาสัจจะเอ้ยไอ้มาในจมูกไอ้เมาไอ้เมียนเตะทำไมเอาไงไอ้จองในเตะปนากับบ้านไหนจองบ้านแปะคายประมาณกับบ้านไหนมาไว้โดนัทไอ้ไอ้เมาย้ำทางอาจำกูดไอ้ดวงเมียนหางประมาณนะอาบุญนาคีมนะอาบุญนาคีมอาบุญนาคีมเอ้ยเฮ้ยครูนายเราแต่จอมมือใส่เชียมเวสมานใส่เชียมเวเดอร์ลองลองใส่เชียมสะอาดเชียงอาบุญนาคีมเถอะใส่เชียมมาลงสะอาดจริงอ่ะเธอเนี่ยเยี่ยมแคลงได้ปนใส่เชียมสะอาดนั่นธรรมดาเนี่ยเนี่ยเยี่ยมแคลงใส่เชียมสะอาดแม่โดยอาบุญนาคิมมุกดึงเตะบังตรงเต้หงอบอันเนี่ยมุกดึงเตะบังยังจองมาอวดไอจมูกไอนานในไอเอ้ยเต้หมวยเต้เนี่ยเต้หมวยเต้ไอหายอะไรนั่นเก็บบานหยุดตันีกามวยเก็บบานหยุดตันีกาปุ่นซีบีพีก็ท่าอาลงบานประปุ่นจ้าบองโอนอาลงบานประปุ่นจ้าวิลโลกเขาสลีปซอฟอาลงมาประปุ่นจ้าบองปอนอีไอ้ท่าเออไอ้ยัยเองยัยเต้าเนี่ยดังอันมันดังเนี่ยมันดังเออต่ออัดดังจังไอ้เบอร์ไอ้ท่าไม่ก็ท่าไอ้จะควาเลยประปุ่นจ้าประปุ่นขมิ้งใส่โดยดักนี้เกท่าอาลงอันเชียงลูกบุญนาคิมแมนออดโอ้บุญนาคิมนึงหมดเลยแต่บางอย่างนะอันเชียงบุญนาคิมนึงเวียก็นับปะปิจนคอมผังประมูลเวียสงวไว้นึกแก้วปฏิบัติเตอร์ดุ้ยล้างเตอร์ดุ้ยนะล้างเตอร์ดุ้ยคันสะพานเขาโยอะไรสมัยอ้ำเมาเพียบเทียบจมูกได้จูหลงเตอร์ไม่หุ้ยคันสะพานสมัยแต่คันสะพานเองนั่งเนื้อสกมายนั่งละใบปนนั่งเนื้อแต่เตอร์ดุ้ยจมูกนั่งได้จูหลงพ้องตัวหมอนเมาเพียบเทียบจมูกอาบุญนาคิมโอ้ยได้จูหลงเมียนแต่ได้จูแสนนี่ได้เพียบเทียบไอ้กูซ้อมไอ้ปวดกูปวดดำปวดซองขนาดแมนให้ไปดึงแม่คันสะพานไอ้ปวดกูแมนมาตักพ้องนั่งชูทลายมาได้นะแมนมาตักก็ชูทลายมาได้ให้ไปอาบุญนาเข้มไว้บังยี่ผัวอาบุญนาเข้มมานั่งเสียมคันสะพานนั่งให้ไปเบิกกะโลคันสะพานแมนไปให้มาชูสกุลเดรัลองพ้องแมนบางเชียงสกุลเดรัลองพ้องช่วยอาบุญนาเข้มไปบ้านไอ้เออจังมาท่าจองท้าไม่ก็ท้าเท่านั้นปวดสีพีพีท้าเลยเออจังก็บ้านคันตะวันนะตื่นไล่ในคันตะวันเองไอ้มาย่อยคันตะวันเลยกลมชวดไปเบอร์ลูกซ้ำหนึ่งซีหนึ่งลูกซอเคนจูบคนนี้นอมเฮอเตอร์วิบันอยู่ใบศอกไม่จบไอ้เอาฮุนแซนเชงเตอร์เออความเท่าสมดายซอเคนไอ้เธอจีนยุรอนไตรเตอร์ฮุนแซนบัดสมองสมัติเพียบทัวจีนยุรอนไตรเอ้ยเอาซอเคนเธออยู่รอมไตรเตอร์ขนมกระดาษปะปิจิจุนดอกโดเตอร์ดอกฮุนซานเจงเตอร์ชกความเถ้าฮุนซานเตอร์นอนในความเถ้าซอเคนเตอร์ซอเคนกระดาษปะปิจิจุนทักเมียนกระดาษปะนะอ่ะแล้วเบอร์ลูกไอ้ดอกฮุนซานเจงดักซอเคนอ่ะลงความเถ้าชกบริกรกระดาษปะปิจิจุนนะมาชกบริกรกระดาษปะปิจิจุนหายเอาซอเคนนึกเอากระดาษปะสังกูจิตเตอร์ประกวดไปเจงเมียนกาบอชนาดอยใส่ทำเถ้าดอกฮุนซานนอนในพวกกระดาษปะปิจิจุนนอนในดอกฮุนซานเจงហើយដាក់លោកសខេងមកចំនួនខ្ញុំគាំទ្រខ្ញុំគាំទ្របាទខ្ញុំគាំទ្របេក្ខភាពនាយករដ្ឋមន្ត្រីដោយលោកសខេងព្រោះលោកសខេងនៅមានកំណត់ជានិយមខ្លាំងជាងហ៊ុនសែនដូច្នេះពួកខាន់សវណ្ណឯងគួរតែគាំទ្រលោកសខេងទៅអូខេអរគុណច្រើនអរគុណច្រើនខាន់សវណ្ណបាទអរគុណច្រើនណាហើយជូនពរเนี่ยต้องออกนี่บองโอนสกปรกล้อสำนักล้อนะชมดอกไล่เธอกายมาสมบัติเพย์ตุเมฆเพียงพองไอ้เกออันจูลกับบาไหลบานบาเหมือน
ชื่ออาศัยจะหมกเออหมกตะเสดาสมนั่งแทงเจ้าเนี่ยบนอาคิมเอ้ยเอ้ยหมกไอ้นี่ซ้อมแต่ซีลิมูอันเนี่ยยังจอมตัวมองตั้งตะเสดาโซก็มันถือยัยก็ขมิ้นดังกระบากตุยให้มันดังไอ้หอยหุ่นสายเผอสัตว์ต่างจังจังไอ้เอ้ยอันใหญ่อันเวทีเจ้าละงวงเธอเจ้าอาเจ้าเตยเจ้าละงวงเอ้ยนะฮะนะฮะบุญนาคิมตัวบีมกระดอจะล้อมตัวบีมปองคันสะบานทีละตัวบ้านนะมาบนเลี้ยซะนะเบียบเลี้ย